জি ভাইসাব, কউক্কা। না রে বা, বহুত কাম, বুঝছো নি ভাইসাব, বহুত কাম, ঘরর মাঝে বহুত কাম। হ্যাঁ? ভাই। হ্যাঁ? আচ্ছা ভাইসাব, উবাও রাখো চাইন, আমার এক ছোট ভাই আইছে, তারে ফোন করাইও আমি আনাইছি, বুঝছি। বুঝছি, বুঝছি। আচ্ছা, আচ্ছা। কিতারে ভাই, তুই অত লেট করি আইলে নি? আই 2-3 দিন থাকি তুমি ফোন দিয়া খালি পাগল করিলিছো, ফার্নিচার লইছো, ফার্নিচার লইছো। তো আজকে দেখাত আইলাম তুমার ফার্নিচার। ফার্নিচার লইছি বলতে, অউ দেখরায় না নি, আরোখান আছে ঘুমাইবার, আর অউ অইলো একটা, অউ দিবায় সোফা এখান, বুঝছস নি? অউ। ইগুন লইছো নি তুমি? অয় লইছি, কেনে? দূর আমি, এগু তো লাগে রাস্তা থাকি কইতে তুমি তুলা মারিয়া লই আইছো। ইটা তো মানুষে ফালায় নি। আমার ঘরর কান্দাত তুইলা কতটা তো আছে। ওটা তুমি লইয়া আইয়া আমারে ফোন দিয়া উঠিয়া করে ওটা তুমি আনছো। তুই বুঝরে না রে ভাই বিষয়টা। আমি তোরে ফোনে কিতা কইছি? আমি তোরে ফোনে কইলাম যে বুলে আমার ঘরখান সাজাইতাম, সুন্দর করমু, আইজ তুই একটু হেল্প করবে ভাইরে, আর দেখিয়া যাইবে। ইটা যদি আমি মনে করো যে রাস্তা থাকি আনছি, ইটা তো আমি ভুল কুনু কিচ্ছু করছি না। কারণ অইলো, ইটারও কিন্তু একটা জান আছে, মানষে ফালাইয়া থুইয়া গেছে গি। কত বালা জিনিস তুই দেখরে না কেনে? অউ আমি আনছি ঘুরিয়া, অউ রং টং লাগাইল, ইটা খালি হালকা অউ মুখ দিয়া পানি ঢালিলে একটু আগে, অউ রইদ দের দেখি ওটার লাগি আমি ইয়ে করছি। ভাই হুনো, লন্ডন মন্ডন আইছো, মন খান তারে এতেরা বড় করো, বুঝছো নি? আর ইটা অউ সারা জীবন তুমি দেখছি খালি খালি জুড়াতালি দিয়া চলা, জুড়াতালি দিয়া চলা। ইটা বন্ধ করিয়া বালা কুন্তা লও। আমি মনো করছি না জানো কিতা, আমি বেটা অত দূর হইতে নি আইছি বুলে তুমি ঘর সাজাইতায়, ফার্নিচার লইতায়, অউ ওটা তুমি আমারে দেখানির লাগি আনছো। ইটা কিতা বা, এ? দেখি ও চশমা জোড়া দে। চশমা দে আমার কাছে। নয়া, আমি জানি। কিলা লাগে ভাইরে? আমার চশমা সুন্দর তো লাগে। তোর চশমা সুন্দর লাগে, মানে তুই অখান কইতে চাইরে অখন খুব সুন্দর লাগে, ঠিক আছে না নি? হয়, সুন্দর, হ্যাঁ? সুন্দর তো লাগে। কেনে ইটা অউ সাজাইলাম, ফেসটারে সাজাইলাম, তোর কাছ থাকি মনে কর আওলাত আনছি, আইনা আমি আমার ফেসটারে সাজাইছি। তুই নিজেও আমারে সাক্ষী দিরে যে সুন্দর লাগের অখন। হ্যাঁ, অউ নে। এখন খুব প্রশ্ন কর, লাগাইলাম কেনে আর তোর গেছে দিলাম কেনে? জি ভাই, কউক্কা। প্রশ্ন কর আমারে যে কেল্লাগি তোর গেছে আবার ফিরত দিলাম। কেনে লাগাইলায় আর কেনে আমার গেছে ফিরত দিলায়? লাগাইলাম, সুন্দর লাগছে, ইটা তোরে কইলাম। অউ যে তোরে ফিরত দিলাইলাম, এখন হি সুন্দর দেখা যার নি আমার ফেসো? দেখা যার না। আমি রাস্তা থাকি তুকাইয়া আনছি। কিতা আনছি? অউ ইয়ো আনলাম, অউ সোফা আনলাম, অউ টেবিল ওটা আনলাম। আইন্না যখন ইটারে আমি একটু বার্নিশ করমু, রং টং লাগাইমু, ইটা সুন্দর অইবো না? আমার কথা অইলো গিয়া, তুমি 2 টেকা খরচ করিয়া বালা জিনিস আনো, ই খারাপ জিনিস ইগুন তোরে তুমি মুছতায় কেনে আর দিও করতায় কেনে আর ওটা তো একবার হাজাইতায় কেনে? তোরে আমি কিলা বুঝাই রে বাবাই, ইটা খারাপর তুই কিতা পাইলে? ভাই, তুমি গুছাও, তুমি সুন্দর করো, তুমি ফিনিশিং দেও। আর কুনুদিন ভাই তুমি আমারে ইতার লাগি ফোন দিও না, বুঝছো? তোমরা তো বুঝো না। তুমি ফোন দিয়া আমারে পাগল করছো, আমি তো অনো করছি না। তোমরা তো বুঝো না রে ভাই, তোমরা তো আছো খালি অপচয় করাত, বুঝছো নি? অপচয় পারে না রে বা, তুই বুঝোস না কেনে? আমার শুটিং আছে ভাই। আচ্ছা, এখন আমি শুটিং অইবো না, আমার কথা বুঝ, আমার কথা বুঝ। যদি পারস না নি, বাইর লাখান তুই যে কইলে যে ওলা ওলা তোর ঘরর মাঝে ফালাইল আছে, আমার চাইরখান চেয়ার লাগবো রে ভাই, আর একটা ভাত খাওয়ার টেবিল। ভাই, আমার ফোন আইছে, বুঝছো নি ভাই, জরুরি ফোন, এটা না গেলে। পুরা দেখাই গো। ও দেখলাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও দেখলাই নি বা, হ্যাঁ? কইলো তার ঘরো বুলে কততা পড়ি থাকছে। চিন্তা করো। পড়ি থাকছে যখন তে আমি কইলে আমার গেছে দিলাই, তো এখন তার স্বার্থত আঘাত পড়ি গেছে, ওটার লাগি এখন তার বুলে টেলিফোন আইছে। দুনিয়ায় গেছে গি বাবাই।